รอบครัวใดก็ตาม ที่บ่มีธรรมเข้าไปแทรกแซงในจิตใจนั่นน่ะ มีแต่ความเดือดร้อนวุ่นวายก็แล้วกัน เรื่องผัว เรื่องเมีย เรื่องลูก เรื่องตระกูล ตระกูลทั้งพ่อทั้งแม่ นี่ ถ้าบ่มีธรรมเข้าไปเป็นที่เป็นผู้นำแน่ เวลาถกเถียงกัน อยากได้ดังใจ เอาแต่ใจ สิเถียงเอาตัณหา กิเลสตัณหา หรืออารมณ์ของไผของมันใส่กันเลย สิบ่มีธรรม สิบ่มีเครื่องเบรก สิบ่มีเครื่องห้ามใจ สิบ่มีคติ เพื่อยับยั้งชั่งใจเจ้าของ นั่นแหละ จึงบอกว่าครอบครัวใดก็ตาม ผัวเมียใดก็ตาม ที่บ่มีธรรมเข้าไปเป็นที่พึ่งเอาไว้ เป็นที่เกาะเอาไว้ มีแต่ความเดือดร้อนตลอดไป คำว่าเดือดร้อนตลอดไป มันบ่แม่นแค่ชาตินี้เด้ มันบ่แม่นแค่เดี๋ยวนี้เด้ บ่แม่นแค่นิดๆหน่อยๆนี่เด้ มันตลอดไปนี่ ถ้าบ่มีธรรมแล้ว บ่มีเครื่องยับยั้งชั่งใจ บ่มีเครื่องเตือนใจเจ้าของเองในการทำผิดต่างๆ ส่วนมากมันก็ไปทางผิดนี่ แม่นถูกของโลก ถูกทางกฎหมายของโลก ก็เป็นการทำผิดโดยธรรม ก็เป็นเหตุให้ตัวเองห่างออกจากหนทางเข้าสู่พระนิพพานเท่านั้น นั่นแหละ ถึงบอกว่ามันมีแต่เรื่องวุ่นวาย ทะเลาะตุ้มเถียง การกระทำกรรมร่วมกัน บ่ว่าสิเป็น ถ้าทางโลกก็ว่ากรรมดีนั่นแหละ หาอยู่หากินแบบนั้นแบบนี้ บ่ได้ไปเบียดเบียนไผก็ซ่าง ส่วนมากก็จะเบียดเบียนซะมากกว่านั่นแหละ ถึงว่าเมื่อทำกรรมร่วมกันแล้ว ไป บาดสุดตายมา จิตสุดท้าย หรือความสั่งสม สั่งสมจนเกิดความเคยชิน ในความเกลียด ในความชัง หรือในความเห็นแก่ตัว ส่วนมากก็ไปนรกนั่นแหละ พ้นออกจากนรกทั้งคู่แล้วก็ไปเป็นเปรตด้วยกันทั้งคู่ เปรตด้วยกันทั้งคู่ เป็นสัตว์เดรัจฉานด้วยกันทั้งคู่ มันบ่มีเครื่องเบรก บ่มีธรรมเป็นเครื่องดับไฟร้อน ดับอารมณ์ของเองนั่นแหละ เกิดเป็นหมานำกันมั่ง บัดนี้หมาก็ทำผิดได้คือกันเด้ บัดนี้ธรรม กรรม เรื่องของกรรม หมาทำผิด หมาไปลักของก็ได้ หมาไปกัดคนก็ได้ มาเฮ็ดให้คนแตกตื่นก็ได้ บาปกรรมหมุนเวียนลงไปในนรกอีก หมุนไปหมุนมาอยู่ในอบายนั่นแหละ จักยามใดสิพ้นออกจากอบาย อบายนี่ ที่ไม่สมควรไป ว่าอบาย ที่เร่าร้อน ที่กังวล จั่งว่า เวียนอยู่ในนรกแต่ละหลุมแต่ละชั้น เวียนอยู่ในเปรตแต่ละหมู่แต่ละชนิด เวียนอยู่ในเดรัจฉาน สัตว์เดรัจฉาน แต่ละอันแต่ละอย่าง เป็นกัปมั่ง เป็นมหากัปมั่ง เป็นอสงไขยมั่ง นี่แหละคำว่ามีแต่เรื่องเดือดร้อนตลอดไป ก็คือมันบ่แม่นธรรมดาเด้ แต่ครอบครัวใดพอมีธรรมะเป็นเครื่องห้ามใจ เป็นเครื่องเบรก เป็นเครื่องเตือนสติ เตือนใจเจ้าของเอง ก็ยังพอยับยั้งในความผิด ยับยั้งในความอกุศลกรรมอยู่นะ มันสิคำนึงถึงความ ถึงโดยธรรม สิคำนึงถึงธรรมสัมมาทิฏฐิ มิจฉาและสัมมาก็สิเอามาเปรียบมาเทียบกันเอง ก็สิพอในร้อยละ 0.01 ก็อาจสิไปสวรรค์หรือมนุษย์ได้อีกอยู่หั่นนะ บ่ได้ว่าให้เต็มร้อยเด้ มันบ่แม่นธรรมดาเด้เรื่องพวกนี้ ยังพอมีโอกาสน้อยๆนั่นแหละ นั่นแหละจั่งบอกว่า หาอยู่หากินไป ก็หาอยู่หากินไปซ้ำตายนั่นแหละ หาสิ่งที่มันมีค่าแหน่ คือธรรมะคำสอนพุทธเจ้าน่ะ สิ่งที่มีค่ากับใจเจ้าของเอง จั่งว่าให้แต่ละคนน่ะนะ คือเพิ่นก็เน้นอยู่ตลอดเด้ อันเรื่องเกี่ยวกับศรัทธาบ่เสมอกัน ความเชื่อความเห็น ทัศนคติ อุดมคติ หรืออุดมการณ์ต่างๆ ในการใช้ชีวิตนั่นน่ะ ถ้ามันบ่ตรงกันแล้วมันก็ขัดแย้งกัน ผิดเถียงกัน เป็นเจ้ากรรมนายเวร เป็นคู่อาฆาตกันมา แต่ขนาดผัวกับเมียยังมาคู่อาฆาตกันแล้ว ภาษาหยังกับผู้อื่นบัดนี้ นั่นแหละ คิดเบิ่งใคร่ครวญดีๆ ไผก็ดี ฉะนั้น ถ้าอยากประคองกันให้ไปรอดตลอดฝั่งนำกัน ก็พากันมาเข้าวัดฟังธรรม ฝึกหัดปฏิบัติภาวนา จาคะ เสียสละ เสียสละ ก็เสียสละเพื่อเจ้าของนั่นแหละ แต่ละมื้อแต่ละเว็นตื่นขึ้นคิดหาแต่หม่องสิไปหาเงิน ไปหาหมู่หาพวกอะ เพราะว่าผลประโยชน์น่ะจั่งไป สถานที่นั่นสถานที่นี่ คำนวณตั้งแต่เรื่องสิ ที่จริงแล้วมันบ่ได้ทุกข์ มันบ่ได้ยากขนาดนั้นดอก มันบ่ได้จะจนขนาดนั้นดอกคน เพราะว่ามันบ่เข้าถึงธรรม มันบ่ถึงความเบรกใจ ความห้ามใจ ความจริง เกิดแก่เจ็บตายเนี่ย มันบ่ได้เข้าถึงตัวนี้ มันมีแต่ดิ้นรนหา ขนาดป่วยอยู่ก็ยังรำพึงรำพัน ในเรื่องผู้นั้นรวยผู้นี้ทุกข์ โอ้ย สารพัด นั่นแหละ สุดท้ายแล้วมันก็แค่หากินซ้ำตายนั่นเด้ ไผก็ดี ครอบครัวใดก็ตาม บ่มีธรรมน่ะ เนิ่นช้าเสียเวลาเป็นนับเป็นกัปเป็นอสงไขยเด้ คำว่าเสียเวลานี่ เสียเวลาพักใจหรือเสียเวลาในการปฏิบัติธรรมเพื่อให้เข้าถึงที่สุด เพราะทุกๆคนน่ะ สุดท้ายแล้วนั่นน่ะ ประสบการณ์ชีวิตหรือความเป็นมาของชีวิตต่างๆ เว้าให้มันสุดแล้วต้องไปนิพพานทั้งเบิดนั่นแหละ แต่ว่าไปทั้งเบิดนี่ มันสิช้าหรือมันสิเร็วนี่ ขึ้นอยู่กับการกระทำของเจ้าของเอง บางคน 100 ล้านอสงไขยก็ยังจมอยู่ในนรก จมอยู่ในเปรต จมอยู่ในเดรัจฉานอยู่เด้ 100 ล้านอสงไขย บวกคูณอีก ธรรมดาบ่ เป็นนิรพุทธะพุ้นน่ะ ธรรมดาบ่ พวกเฮาบ่เข้าใจดอก คำว่านิรพุทธะคือหยังนั่นน่ะ เท่าใดพระพุทธเจ้าแล้ว จั่งสินับเป็นนิรพุทธะ โอ้ย เดี๋ยวมันเป็นตาเหลือโตนว่าซั่น มันมาฆ่าต่างๆ แล่นหาอยู่หากิน เดี๋ยวผิดเถียงกัน ผู้นั้นโกง นั่นนี่กัน ขับรถปาดหน้ากัน ฆ่ากันตายก็ไปนรก โอ้ย ซื่อว่าสิขึ้นมาเป็นคนได้เทื่อหนึ่งนี่ มันเป็นธรรมดาเด้ ที่พระพุทธเจ้าเพิ่นเว้าไว้นั่นน่ะ 100 ปี เต่าตาบอดโผล่ขึ้นมาจั่งซี้ พอดี เอาหัวเข้าก้องกระบอกไม้ไผ่ได้นั่น ว่าซั่นสิว่า เฮาจักเว้าลื่นกว่าพระเจ้าพุ้นแล้ว มันแม่นธรรมดาเด้ สัตว์เดรัจฉานเฮาก็นับบ่ได้แล้วเด้ อยู่ในโลกเดี๋ยวนี้ก็เลย ไปเว้าอิหยังกับพวกแออัดยัดเยียดกันอยู่ในมหาเวจีนรกแต่ละชั้นแต่ละชั้น นับประมาณบ่ได้ นรกแปด บริวารของแต่ละชั้นแต่ละชั้น แปด 2,000 นะ เอา 2,000 คูณ 8 เบิ่งเด้อ แล้วก็แออัดยัดเยียดกันคือข้าวสารในกระสอบนี่แหม คือในหมากงาอยู่ในกระสอบนี่แหละ บ่ว่าแต่ละอันแต่ละหม่องนะ คนนี่น้อยหนึ่งเด้ คนจะคนนี่เดิน 7,200 ล้านคนนี่น้อยหนึ่ง ปวกอยู่ในวัดเฮานี่ก็หลายกว่าคนน่ะแหม มันเป็นธรรมดา เดี๋ยวถ้าปวกทั่วโลกสิเท่าใดวะเนี่ย อุ้ย ธรรมดาบ่ เนี่ย เขาบอกเขาเนิ่นช้าเสียเวลาก็ พอหาตั้งแต่เงิน หาก็หาไปตายนั่นแหละ ถ้าเฮาเข้าใจการใช้ชีวิตบ่สุดโต่ง ก็ต้องฟังธรรมะแหน่ ฟัง แค่ว่าหากินซ้ำตายนี่ มันก็ลึกซึ้งคักแล้วนะ อิหยังก็ดี มึงก็รวย มึงก็รวยไปตายนั่นแหละ มึงก็รวยไปป่วย มึงก็รวยไปแก่ มึงก็รวยไปชรา ไปพิกงพิการ พิการบาดเฒ่าบาดชราแล้วมันไปบ่ได้นั่นแหละ สุดท้ายมึงก็ไปตายคือเก่านั่นแหละ แต่ว่าจนก็จนไปตายนั่นแหละ รวยหรือจนบ่ได้เกี่ยวกับทุกข์กับสุขเด้ รวยก็ทุกข์ขนาดนัก จนก็ทุกข์ขนาดนักได้ แต่ว่าทุกข์กับสุขขึ้นอยู่กับการวางจิตได้บัดนี้ พวกมันทุกข์กันวางจิตบ่เป็น เพราะว่ามันบ่มีธรรมะเป็นเครื่องอยู่ มีแต่เฮือนอยู่หรูหรา รถขี่ มีแต่คันงามๆ ราคาสูงๆ มีแต่คนนับหน้าถือตา แต่ว่าหาเครื่องอยู่บ่ได้ นั่นแหละ จั่งว่า โอ้ มันแม่นธรรมดาที่คำว่าเสียเวลา เสียเวลานี่ อะไรชื่อว่ายาวไกลที่สุด ผู้ใดก็ตอบคำถามเพิ่นบ่ได้เด้ เรียกว่าทางเท่านั้นกิโล เท่านี้กิโล อันนั้นอันนี้ยาวไกล แต่ผู้ใดบอกว่า อดีตที่ผ่านมา หรือเวลาที่เสียไปยาวไกลที่สุด หาต้นบ่ได้ หมายถึงมันต้องกำเนิดแต่ยามใด หาไปเท่าใดมันก็สุด บ่สุด มันบ่มีหม่องเขตให้เริ่มต้นหม่องใดนอ เพิ่นหาก็บ่ถึง เห็นแต่เจ้าของเกิดตาย เกิดตาย เกิดตาย เกิดตายอยู่เฉพาะส่ำนั้น นั่นแหละ นำธรรมอันนี้ไปดับในตัวเองเด้ มันไปถามหาผู้อื่น เขาคือบ่ดับทุกข์ ก็ซ่างเขาแล้ว ซ่างฮีแม่งแล้ว บางหัน เฮาบ่ได้สะออนเด้ ให้น้อมนำธรรมต่างๆ เข้ามาดับที่ตัวเองเนี่ย ดับความคิด ดับต่างๆ ที่ตัวเองเด้ บ่แม่นให้ไปถามผู้อื่นเขาคือบ่ดับทุกข์ซั่น ก็ซ่างแม่มึงแล้ว แล้วแต่หีแม่มึงเด้ ก็ยังว่าเฮ็ดให้กันบ่ได้ บ่ได้อยู่ นั่นแหละ เอาตัวไผตัวมัน กำหนดรู้ในปัจจุบัน บ่ต้องไปอยากฮู้ดอกว่าเฮาสร้างบุญบารมีมามากน้อยเพียงใด ปัจจุบันสำคัญที่สุด ปัจจุบันสติ ลมหายใจเข้าออกนี่ ความรู้สึกในกายนี่ สิรู้สึกแบบใดก็อยู่ในกายนี่ เฮ็ดอยู่แค่นี้แหละ ความคิดของเฮาเอง มันบ่ไปหาอดีต บ่ไปหารูปร่างลักษณะท่าทางในบุคคลสัตว์สิ่งของ เมื่อความคิดมันบ่ไป มันปรุง มันแต่งบ่ได้ อารมณ์มันก็เกิดบ่ได้ เวทนานั่นแหละ อารมณ์สามเกิดบ่ได้ วิญญาณเครื่องรับรู้แห่งความรู้สึก มันบ่มีเครื่องอยู่แล้ว หมายถึงอยู่นำโลก อยู่นำกิเลส อยู่นำตัณหา อยู่นำอารมณ์ มันก็ดับซั่นตั๊ว ก็เฮ็ดอยู่แค่นี้หนึ่งเด้ล่ะ นั่นแหละ ผู้ใดเข้าใจข้อความนี้แล้ว นำไปปฏิบัติเจ้าของเองก็ ผู้ใดสิเว้าแนวใด ผู้ใดสิซักแซกนะ คำถามแต่ละคำถาม เป็นคำถามผู้อื่นเบิดเอาโลด บ่แม่นคำถามเจ้าของ บ่ได้ค้นหาทางพ้นทุกข์แห่งตน แล้วก็ แล้วจั่งว่าถามหาตัวเองมั่ง อย่าไปถามหาแต่ผู้อื่นนะ ถามหาผู้อื่นเลยบ่เห็นเจ้าของ เป็นจั่งซั้น นั่นแหละ ถ้าได้ตนแล้วก็ได้ธรรม ถ้าได้ธรรมแล้วก็ได้ตน หลักธรรมทั้งหมดรวมอยู่ที่จิตเด้อ ถ้าจิตบ่คิดบ่นึก ก็เป็นว่าเป็นโลกุตตระ เหนือโลก เหนือตัณหาของโลก เหนือความอยากของโลก เหนือแต่ต้องบ่คิดหยังนั่นแหละ อยู่กับลมหายใจมั่ง อยู่กับความรู้สึกในกายมั่ง ณ จุดใดจุดหนึ่ง กายเวทนาจิต จิตเวทนากาย มันก็เหนือธรรมทั้งปวง เหนือสิ่งทั้งปวงนั่นตั๊ว นอกนั้นเฮามีอยู่ใต้มัน อยู่ใต้อำนาจเงิน อยู่ใต้อำนาจรวย อยู่ใต้อำนาจชื่อเสียง อยู่ใต้อำนาจความอยาก นั่นแหละ เว้าอยู่เรื่อยๆ คนที่เข้าใจว่าตัวเอง แล้วก็ยึดมั่นถือมั่น มีความรู้สึกว่า กูนี่รวยที่สุด กูนี่มีทุกอย่าง กูนี่ประสบความสำเร็จทุกอย่าง บ่มีผู้ใดเหนือกู นั่นแหละคนที่ทุกข์ที่สุด มันบ่แม่นสุขเด้นั่น มันจักทุกข์ที่สุด เป็นเศรษฐีในเมืองคน แต่จะไปยากจนทุกข์ทนในเมืองผี พวกนี้ มันบ่มีเครื่องเบรกใจมันเด้นะ มันบ่มีธรรม เฮาก็ได้ยินข่าวว่าคนรวยๆ ตายมาหลายแล้วตั๊ว เฮาบ่รวย เฮาก็สิบ่ตายบ่วะ เนาะ ผู้ใดก็ตายแม่งเบิด สะออนแม่งหยังไผก็ดีเนาะ นั่นแหละ เอา พอ ปัจจัย 2,850 บาท